హాయ్ ఫ్రెండ్స్, నేను నివాస్ రెడ్డి. మీరు చూస్తున్నారు జమీన్ థర్టీస్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మనం ఈరోజు ఈ వీడియోలో మహీంద్రా యూవో టెక్ ప్లస్ 475 DI 4-wheel డ్రైవ్ ట్రాక్టర్ అనేది రివ్యూ చేయబోతున్నాము. ఇంకెవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కనున్న బెల్ ఐకాన్ కూడా ఆల్లో పెట్టుకోండి. ఫ్రెండ్స్, ఇది వచ్చేసి మహీంద్రా యూవో టెక్ ప్లస్ 475 DI ట్రాక్టరు. 44 హార్స్ పవర్ గల ట్రాక్టర్ ఇది మన ముందున్నది 4-wheel డ్రైవ్ వేరియంట్. ముందుగా ఈ ట్రాక్టర్ యొక్క ఇంజన్ గురించి మాట్లాడుకున్నట్లయితే ఇన్లైన్ వర్టికల్ 4-స్ట్రోక్ 4 సిలిండర్ గల డీజిల్ ఇంజను, ఎంజిప్ ఇంజన్ ఈ ఎంజిప్ ఇంజన్లు చాలా మంచి లైఫ్ టైంని కలిగి ఉంటాయి. మళ్ళీ చాలా బాగా టార్క్ని కూడా ఇస్తాయి. సౌండ్ని కూడా కొంచెం తక్కువ జనరేట్ చేస్తాయి ఇంతకుముందు యూవో సిరీస్ కంటే. ఇంజన్ హార్స్ పవర్ వచ్చేసి 44 హార్స్ పవర్. ఇంజన్ రేటెడ్ స్పీడ్ 2000 RPM. కూలింగ్ సిస్టమ్ వచ్చేసి ప్యారలల్ కూలింగ్ సిస్టమ్ ఇచ్చారు ఈ ట్రాక్టర్లో. ఎయిర్ ఫిల్టర్ డ్రై టైప్ ఎయిర్ ఫిల్టరు. యూవో సిరీస్కి అయితే ప్రీ క్లీనర్ ఉండేది, దీనికి ప్రీ క్లీనర్ ఇవ్వలేదు. బానట్ కూడా వెనుక నుంచి ముందుకు ఓపెన్ అవుతుంది. ఈ ట్రాక్టర్ యొక్క టార్క్ గురించి మాట్లాడుకున్నట్లయితే 185 న్యూటన్ మీటర్ల గల టార్క్ ఉంది. ఇది ఫ్రంట్ యాక్సిల్, 4-wheel డ్రైవ్ యాక్సిల్. ఇది సింగిల్ యాక్టింగ్ పవర్ స్టీరింగ్ ఇచ్చారు. సింగిల్ జాక్ ఉంది. అటు సైడ్ టైర్ని కూడా కంట్రోల్ చేస్తుంది. ఇది ఒక్కటే రాడ్ సపోర్ట్తోని. ముందు కనిపిస్తున్న రాడ్ అదే. ఇప్పుడు ట్రాక్టర్లోకి ఎక్కి చూద్దాం. ఇది డ్రైవర్ సీట్ నుంచి ఫ్రంట్ వ్యూ. ఇది క్లస్టరు, సగం డిజిటల్ సగం అనలాగ్ క్లస్టర్ ఉంది. ఇది మనకి సైడ్ వ్యూ. ఇది ప్లాట్ఫామ్, కంఫర్ట్గా ఉంటుంది బాగా. యూవో సిరీస్కి అందుకే చాలా కంఫర్ట్ అనిపిస్తుంది డ్రైవర్కి. ఇప్పుడు ఈ ట్రాక్టర్లో ట్రాన్స్మిషన్ గురించి మాట్లాడుకున్నట్లయితే ఫుల్లీ కాన్స్టెంట్ మెష్ గేర్ బాక్స్. 12 ముందుకి 3 వెనక్కి ఉన్నాయి గేర్లు. క్లచ్ వచ్చేసి డ్యూయల్ క్లచ్. బ్రేక్స్ ఆయిల్ ఎమర్స్డ్ బ్రేక్స్. సేమ్ యూవో సిరీస్ లాగానే కానీ చిన్న చిన్న మార్పులు ఉన్నాయి. ఇది PTOకి సంబంధించిన లివరు. ఇంకొకటి కూడా ఇచ్చారు మనకి, అది కూడా ట్విన్ PTO ఉంది ఇందులో. ఇది 4-wheel డ్రైవ్ ఎంగేజ్ డిసెంగేజ్ లివర్. ఇది మనకి డ్రైవర్ సీట్ నుంచి వెనుక వ్యూ. హైడ్రాలిక్స్ అవి కనిపిస్తాయి. ఈ ట్రాక్టర్ యొక్క హైడ్రాలిక్ లిఫ్టింగ్ కెపాసిటీ 1700 kg ఇచ్చారు. PTO హార్స్ పవర్ వచ్చేసి 40.5 హార్స్ పవర్. ట్విన్ స్పీడ్ PTO ఉంది. ఇప్పుడు ఈ ట్రాక్టర్లోని టైర్ల సైజ్ గురించి మాట్లాడుకున్నట్లయితే 13.6/28 వెనుక టైర్లు. ముందు టైర్ల సైజు గురించి మాట్లాడుకున్నట్లయితే 8/18. 4-wheel డ్రైవ్ కాబట్టి. 2-wheel డ్రైవ్ అయితే 6/16 ఉంటాయి. ఈ ట్రాక్టర్ యొక్క ఫార్వర్డ్ స్పీడ్ 30.6 km గంటకి. రివర్స్ స్పీడ్ 10.6 km గంటకి. ఇది 4-wheel డ్రైవ్ షాఫ్ట్. ఇది 44 హార్స్ పవర్ ట్రాక్టరే కానీ 4-wheel డ్రైవ్ కాబట్టి 575 2-wheel డ్రైవ్ ట్రాక్టర్తో పాటు పర్ఫార్మెన్స్ ఇస్తుంది. ఈ ట్రాక్టర్ యొక్క వారంటీ గురించి మాట్లాడుకున్నట్లయితే 6 సంవత్సరాల వారంటీ ఇస్తున్నారు. ఈ ట్రాక్టర్ యొక్క ఆన్ రోడ్ ప్రైస్ గురించి మాట్లాడుకున్నట్లయితే 7,70,000 నుంచి 8,10,000 మధ్యలో ఉంటుంది. ఇది వచ్చేసి డిస్ట్రిక్ట్కి డీలర్కి చేంజ్ అవుతూ ఉంటుంది రేటు. 2-wheel డ్రైవ్ అయితే ఒక 80,000 నుంచి 1,20,000 ప్రైస్ డిఫరెన్స్ ఉంటుంది. 4-wheel డ్రైవ్ కొంచెం ఎక్కువనే ఉంటుంది రేటు. ఇది ఫ్రెండ్స్ మహీంద్రా యూవో టెక్ ప్లస్ 475 DI 4-wheel డ్రైవ్ ట్రాక్టర్ యొక్క పూర్తి వివరాలు. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.